겨우 마음을 추스른 듯한 미희 씨. 걱정할 언니들 때문에라도 울지 않으려 애써왔건만. 오늘은 남편이 좋아하던 빗소리에 마음이 무너져버렸다. 아, 빗소리도 들리고 이런 날 너무 좋아요. 남편 있었을 때 남편 출근하고 나서 제가 나가는 일이 없는 날 이렇게 비가 오면 정말 좋았어요. 혼자 이 시간 오롯이 이 공간에서 갖고 있는 그런 느낌이 되게 좋았었는데 지금은 혼자 먹기 있을까? 언니 어서 와. 어 언니도 오네. 응. 응. 같이 먹어. 응. 아 좋다. 이거 걸릴까? 언니도 다 비오는 날 좋아하잖아. 전형적인 한복 매고 진짜 비오는 날 좋아했어. 가을 비 우산 속에 가고 싶네. 비오는 날은 문 열어놓고 자자고 했었어. 빗소리가 너무 좋다고. 빗소리 비 오는 거 되게 좋아했잖아. 양철이 뭐해? 빗소리가. 아이 시끄러. 너무 시끄러. 그거는. 아이 시끄러. 언니, 언니 양철 집은 아가씨 불렀잖아, 언니 옛날에. 콩쿨대회 나가갖고. 언니가 노래 어떻게, 뭐 앞에를 어떻게 했는지도 모르겠고, 그 노래도 지금 모르겠는데, 양철 집 아가씨, 이렇게 끝나는 노래였어. 나도 그 대목밖에 몰라. 내가 불렀어. 그래갖고, 그러더니 창피해가지고, 그 노래 끝나자마자 뛰어 들어갔어. 쫓아 들어갔어, 언니가 뒤, 그 뒤로. 창피해가지고. 어, 그래가지고. 근데, 혼자 아니야. 근데 내가 들어봤는데, 세 명, 세 명. 그 이후에 세 명이야. 작은 오빠한테 엄청 혼났다는. 혼났지. 어, 엄청, 오빠한테. 아버지는 뭐라 하는데, 오빠 시집을 많이 살았잖아. 그것도 그치? 큰 오빠도 아니고. 어, 그건 바로 우리 오빠가. 2살 더 먹은 오빠가. 바로 오빠야. 오빠는 더 무서운 기라. 언니가 박자. 비로 인해 시작됐던 슬픔을 어린 시절의 즐거운 추억으로 덮는다. 예, 이거 맞아? 양철집 아가씨. 맞아? 응. 어. 한번 들어보자. 응, 맞네. 맞는 거 같아. 이게 제일. 어려운 부탁에만 기억 속에 남은 가사와 입안을 맴도는 멜로디. 이 노래를 부르고 듣던 시절 갈래머리 교복 차림에 꽃만 턴 소녀로 돌아간 기분이다. 다 잊어 먹었지? 난 안 웃은 거 알아. 해봐 좀 더 성공해봐. 양철 집 아가씨. 이거밖에 없어. 양철 집 아가씨. 이 순간 혼자였다면 미희씨 이렇게 웃을 수 있었을까? 울지 마 괜찮을 거야 백마디 위로보단 그저 말없이